สวัสดีจ้า มาพบมาพ้อกับสาวโสแล้วจ้ะ กินต่อมื้อจ้ะ มื้อนี้ อันหมูกระทะ หมูเหลือมื้อวานน่ะจ้ะ มาเด้อจ้า มาฮุบหมูกระทะไงนี่ จัดเลยจ้ะ เลิกงานมากำลังแซ่บๆ เลยจ้ะ เปิดไฟจักหน่อยเด้อ ไฟกระทะแหม ไฟมันมอดจ้ะ มาเด้อจ้า มาฮุบร่วมคะเนีย ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจสาวโสแหน่เด้อจ้า กำลังสุกเลยจ้ะ มันบ่มีหม่องวางเลยนะ หมูอยู่นี่จ้ะ ถาดใหญ่เลยจ้ะ กำลังฮ้อนๆ เลยจ้ะ น้ำจิ้ม มาจ้ะ มา สไลด์บางๆ เลยจ้ะ กำลังฮ้อนๆ เลยจ้ะ แซ่บๆ เลยจ้ะ แซ่บ ชิ้นมันบาง มันสิสุกเร็วอยู่จ้ะ ฮ้อนๆ สองชิ้น อันนี้ก็สองชิ้น เปิดไฟเบอร์ใด เบอร์ 1 เปิดเบอร์ 2 หมดแล้วจ้ะ ถ้าฮ้อนแฮงกินบ่ทัน ผักบุ้งบ่ ใส่ผักก่อน ฮอทดอกด้วยนะ ฮ้อนๆ เลยค่ะ สามชั้นดีด ไส้กรอก น้ำซุปต้มไว้ จังงัน จังงัน จับตะลึกาหมู จัดเลยแต่ปิปรึ ไฟฮ้อน แซ่บๆ ลวกลิ้นเลยจ้ะ หมูเส้นไง ลวกลิ้นเลย ไก่สามชั้นกับหมูเนื้อแดง มาแซ่บๆ เด้อจ้า สุกแล้ว แหมหลายมันสิเหนียว ลวกลิ้นแล้วกินบ่แซ่บ พ้อกันใหม่คลิปหน้าเนาะค่ะ